开始体验吧。Okay, we're just chilling. Attention, attention. There will be earthquake. That's 3 or higher. 目前是震度3级。 3. 若震，几乎所有人都感觉摇晃，普通人会有恐惧感，房屋震动，外盘门窗发出声音，悬挂物摇摆。 Guys, did you feel that? But it's shaking. It's 5. This is 5. 大多数人会感到 Oh my god. Oh my god, guys. I think there's an earthquake. 稍后会体验震度7级，模拟9。Magnitude. This is magnitude 7. 大家做好准备，并做好 This is magnitude 7. 稳住的动作准备。大家请注意，大家请注意，地震来了，请大家迅速把身体压低，站好脸部的位置，保护头颈部，利用双手稳住手脚，当地震摇晃结束，记住做好抗震保命3步骤，眼部稳住。大家注意，地震已经造成了7级震度的摇晃，请按照之前影片的指示做好趴下、眼部稳住的动作。请不在屋内继续走动，请立即找到窗户下面不可以掩护。Guys, what are we gonna do? 请不要凝视眼壁。大家注意！当地震停止之前，请不要离开桌子下方，离开掩蔽处，容易造成高处重物跌落击中的伤害。Pray. 请持续做好将身体压低，同时保护头颈部，试做保护好3步骤的动作，等到摇晃停止后，才能离开桌子下面哦。大家注意！当地震摇晃上来停止，请大家继续做好脸部稳住的动作，关瓦斯、关总电源的动作，要等到地震摇晃停止后再行动作。Ew. Why am I getting a one gift to sell? Thank you so much. Oh, we're alive! 虽然 We're 地震 alive! 但我们还能通气。请将5项感应器触发，以维持建筑物的安全。若动作完成即会亮灯。4项动作包含：1. 关总电源；2. 开门；3. 关瓦斯；4. 拿紧急救难背包。